저 기다렸어요. 언제부터 시작하셨어요? 지금 막 시작했어요. 지금 막 켰는데. 안녕하세요. 우리 저번에 이혼녀 만들어 놓고. 네, 이혼녀 만들었어요. 이 시간에 일요일 밤에 자기 전에 한번 켜봤습니다. 이 각도 너무 좋아. 그때 저번 해보니까 좋던데요? 아싸. 아싸. 한주잘 있었어요? 지난주 일요일에 켰죠. 일요일 밤 라이브니까 일밤 라이브로 한번 켜봤습니다. 야식 추천해줘요. 야식이요? 육회. 연어랑 육회랑 같이 하는 거 있잖아요. 그거 드세요. 네, 이번 지난주에 이혼하고 재혼하고 돌싱 됐잖아요. 돌싱글지 되셨나요? 저는 내일 4일 만에 오지 나왔어. 밥을 먹었어요. 식사하셨어요? 전 남편 나한테 미련이 남았구나. 헐, 앞으로도 일요일마다 오실 건가요? 아, 마음은 그렇게 하고 싶은데 또 제가 지키지 못하면은 또 여러분들 보시는 분들이 기다리실 수 있으니까 제가 뭐 되도록이면 내일 하는 중. 오, 부드러워요. 제가요? 키키키키키키키. 청명 좋은 잘. 오늘 뭐 하려고 켰어요? 오늘도 노래 몇곡 해보려고요. 켰습니다. 그때 하니까 노래 연습이 잘 되더라고요. 오빠 금요일인가 토요일에 연남동 갔었나요? 혹시 커피 빨면서 가셨나요? 금요일인가 연남동? 토요일에? 아니요, 금토는 제가 연남동은 안 갔습니다. 토요일날 좀 지나가긴 했는데 커피를 빨면서 지나가진 않았던 것 같은데. 내일 뭐 해? 내일은 이러죠. 오늘 딸기모찌 갔당. 얼굴이? 얼굴 뭐가 막 났어요. 한주 동안 한 번씩 뭐날 때가 있거든요. Like your song, thank you. 오, 목소리 너무 좋아요. 감사합니다. 여러분도 한주잘 지내셨나요? 보고 싶었어, 나도. 밖에 비 오더라고요. 제 지금 집 들어온 지 얼마 안 됐는데 오빠 노래 기대할게요. 그래도 존잘. 기대도 감사하고 칭찬도 감사합니다. 오늘의 TMI. 오늘은 저 결혼식 갔다 왔습니다. 네, 민주님은요. RC 라이브 못 잃어. RC. 헬로우. 이거. 비 오면 오빠 노래 빠질 수 없죠. 비올 때도 내 노래가 어울리나? Are you the idol before? I don't train you before. 살이 더 빠진 것 같아요. 나 자꾸 왜살 빠졌다는 얘기 듣지? 나살 빠졌네요, 여러분. 나 요즘 살 빠지게 하는 거 없는데? 또 축가, 마설? 아, 이번 오늘은 축가는 하진 않았고요. 가서 열심히 축하하고 왔습니다. 띠 궁금해요. 무슨 띠냐고? 맞춰봐. 66분 보시네. 당연한 거 아니에요? 비올 때만 더 생각나죠. 오늘도 노래 연습 좀 해보려고요. 밤이라 붓기 빠져서? 그런 것 같아요. 근데 저는 별로 붓는 체질은 아니어가지고요. 오, 그때 노래 연습 하니까 재밌더라고요. 여러분도 재밌었는지 모르겠는데, 같이 뭔가 노래 연습하면서 같이 얘기하는 느낌? 몬띠예요. 저는 양띠입니다. 노래를 불러볼까요? 오빠 띠, 뿌띠임? 뿌띠? 네, 키 186인데요? 뿌띠예요? 오늘 처음 들어왔어요. 묘하게 신경 쓰이는 이분. 제가 묘하게 신경 쓰이는 분인가요? 뿌띠? 내가 어떻게 뿌띠해? 오빠는 MBTI, 저는 할 때마다 좀 바뀌는 것 같은데, 가장 최근에 나온 거는 INFP 나왔었고요.
그리고 자주 나오는 건 INFJ 자주 나옵니다. 근데 나는 그거 잘 모르겠더라고. 뭐가 뭔지? 여러분은 아시나요? 우왕, 저 오빠랑 10살 차이나요? 10살 차이도 오빠라고 해주시는 거죠? 뿌띠에서 주머니에 가지고 다니고 싶은 남자. 186 너무 좋다. 오빠 여친 없어요? 없습니다. Too much thin, take care of yourself. Thank you. Am I thin? 저도 그냥 내향, 외향 그것만 알아요. 내향, 저는 근데 분명한 거는 내향형인 것 같아요. 레알 클리어. 제가 한자는 못 읽어서. 자, 그러면 노래를 좀몇곡 하고 같이 우리 재밌게 노래 부르고 듣다가 헤어지는 걸로 할까요? 중국어 노래 부를 계획 있어요? 제가 중국어 노래는 아는 건 없어가지고 제가 중국어를 잘 몰라요. 일본어는 조금 많이 학교 다닐 때도 그렇고 연생 때도 배웠었는데 우왕 오늘 오빠 소통 많이 해준당 더 많이 해줄게요. 들어오세요. 노래 고고 우왕 굿 노래 뭐 하지? 첫곡뭐 해볼까요? 연습을 해보자. 일단은 유튜브를 켜고 오빠 오늘도 노래 부르기 전에 광고 나오는 거지? 당연한 거지. 저 중국어 잘하는데 중국어 가르쳐주고 싶다. 중국어 가르쳐주세요. 되게 많이 보신다. 여러분 아직 일요일 밤인데 안 자나 봐요. 비 오는 날씨에 잘 어울리는 노래는 뭐가 있을까? 비. 그러면은 저번 노래 너무 좋아서 플레이리스트 다 바꿨어요. 그럼 역시 비 오니까 에픽하이 우산인가? 그제 랩을 몰라가지고. 폴킴님의 비 해볼까요? 아이와 나의 바다는 제가 들어본 적은 있는데 그 노래를 잘 몰라요. 아이는 그렇게 오랜 시간 겨우 내가 되려고 아팠던 걸까? 이거죠. 여기만 딱 알아요. 크나큰의 비. 크나큰의 비도 알긴 아는데 이거는 여러 명이서 부르는 건데 이거 내가 부를 수 있을까? 한계가 짙게 내린 오늘 밤 창밖의 빗소리만이 우연 조용히 들리고 폴킴님의 비를 한번 불러볼게요. 이것도 잘 알지는 못하는데 랩하면 옆에서 속어침 속어 이렇게 톡톡톡 치는 거? 그걸 왜 치워? 헐 와우 폴킴이의 비 한번 불러볼게요. 크리에이터에게 멤버 전용 스킬을 갖고 싶다면 지금 인스트 커요 작아요. 멤버십에 가입하세요. 마블 시네마틱 유니버스는 계속됩니다. We just don't know what to expect. 이 멋진 이야기들을 멈출 순 없죠. 마블의 끝나지 않은 이야기는 오직 디즈니 플러스. 광고가 아주. 근데 왜안 나오나? 이게 딱 하고 바로 시작이죠? MR 인스트 괜찮아요? 인스트 괜찮아요? 빨리 말해줘. 오빠 제발 내 프리미엄 가져라. 근데 이게 내가 광고가 준비 타임이야, 여러분. 네, 괜찮아요? 내일 회사 안 가는데 신나 부럽다. 악 최고다 기대된다 빨리 불러 괜찮아요? 오케이 바로 시작이다 비가 내리다 말다 우산을 챙길까 말까 TV에 맑음이라던데 내 마음도 비가 또 내리다 말다
비가 그치고 나면 이번엔 내가 올 것만 같아. Zooming down to my memory. 지직거리는 radio에서 또 뻔한 love song 잊고 있던 아픈 설레임 널 생각나게 해. 우리 걷던 이 길 위에 흘러나오던 멜로디 흥얼거렸었지. 넌 어디 있니? 하늘은 이렇게 맑은데 비에 젖은 내 마음을 따뜻하게도 비춰주던 너는 나에게 햇살 같아. 그럼 널 왜 난 보냈을까? Goodbye. 이거 진가성 파트를 몰라서 망한 것 같은데? 옆집에서 뭐라 하겠다. 그러니까 볼륨 좀 줄여야겠어, 그죠? 이거 제가 노래를 듣기만 몇 번 들어봐가지고 그래가지고 진가성이 어떻게 왔다 갔다 하는지를 잘 모르네. 괜찮나요? 지금 음정 뭐 음정을 제가 막 안대로 만들어서 부른 것 같은데. 맞아요? 라디오 했으면 좋겠다 진짜. 저 옛날에 그 연습생 내 이제 가수 준비생 시절에는 제가 꿈이 라디오 DJ였어요. 못 봤는데 뭐 졸라 이별하고 싶대 이러고 있었는데 뭐야. 노래를 들음기만 하고 처음 불러보는데. 야, 이거 듣는 거를 많이 들으면은 듣긴 듣는데 부를 일이 많이 없으니까 다 가수분들의 노래는요. 내가 옆집이었으면 돈 내야 하나 고민함. 전혀 저 뭐 옆집에서 돈 받아본 적이 없어가지고. 괜찮네요. 목소리 진짜 독보적이에요. 너무 좋아. 감사합니다. 진짜 라디 하면 저 출첵이야. 라디님 노래 하나 불러볼까요? 라디님 뭐 불러볼까? 이거는 아무도 모르실 것 같은데? 이 노래? 여러분 라디님의 낯내기란 노래 아세요? 그거 한번 불러볼까요? 이게 인스타가 있나? 낯내기 아시는 분 있어요? 작게 말할게요. 그러니까 좀 속삭이는 걸 불러야겠다. 제가 예전에 좋아하던 노래여가지고 한번 들어볼게요. 나디님의 낯내기라는 노래입니다. 인스트 상태가 좋진 않은데 어떤 말을 듣고 싶어 하는지 알고 있으면서도 아무 생각 없이 나를 대하는 너는 애타는 내 맘을 몰라. 누구 앞에서든 당당한 네 모습을 난 좋아했지만 너무 어렵게 나를 생각하는 것 같아. 나조차도 알고 있는 너의 마음을 숨길 필요 없음을 어서 빨리 네가 느끼길 바라는 내 맘을 넌 느끼길 네가 내게 다가오길 바라고 있는 나의 마음을 알고 있다면 네 맘을 열어줘. 난 내게 모든 걸 줄 수가 있어. 원한다면 세상도 줄 수가 있어.
그저 내게 바라기만 해도 모든 걸 받아들일 수 있어. 내게 모든 걸 줄 수가 있어. 원한다면 세상도 줄 수가 있어. 그저 내게 바라기만 해도 괜찮은 너를 사랑하니까. 이 노래 아시는 분 있어요? 라디님의 난 내게라는 노래입니다. 이거 예전에 듣던 노래인데 한번 갑자기 아까 누가 라디오에서 라디만 했는데 갑자기 생각났어요. 최근에 서험 오빠랑 만났어요. 서험이 못 만났어요. 전에 연락은 하고. 당연 알죠. 아시는구나. 이거 조금 예전 노래거든요. 처음 들었는데 너무 좋아요. 모르지만 좋아요. 이거 원곡 들어보시면 더 좋을 거예요. 좋아요? 그러니까. 근데 나도 이거 너무 오랜만에 불러와서 중간에 좀 틀렸어요. 또 뭐 불러볼까요? 라디님이. 이거는 만들기를 연습하고 그런 거 아니에요. 맨 노래 처절한 노래 불러주세요. 처절한 노래 제가 잘 부르나요? 그죠? 저 원래 슬픈 발라드를 조금 이입이 더 잘 되는 편은 있죠. 저 강경 유재하 파인데 유재하님 노래 하나만. 아, 제가 유재하님 노래를 잘 아는 게 많이 없어가지고 제가 나중에 한번 들어보고 이런 시간 있으면 그건 한번 불러줄게요. 목소리에 사연이 있어요? 비가 오는 날엔도 한번 불러볼까요? 비스트 지금 현 구 비스트 현 하이라이트 님들의. 근데 이것도 막 지르잖아. 멋진 건 참을 수 없지. 멋진 건 참을 수 없대. 그 자켓. 여러분도 멋진 건 참을 수 없어요? 정보 전유. 질문으로. 이다. 느낌이다. 새로운 답이 시작되니까. 쉐어의 스타일을 새롭게. 너무 목소리 커질 것 같으면 중간에 끊을게요. 어두워지고 조용히 비가 내리면 여전히 그대로 오늘도 어김없이 난 벗어나질 못하네. 너의 생각 안에서 이제 끝이라는 걸 알지만 미련이란 걸 알지만 이제 아닐 걸 알지만 끝까지 자존심에 널 잡지 못했던 내가 조금 아쉬울 뿐이니까. 비가 오는 날엔 나를 찾아와 밤을 새며 괴롭히다. 비가 그쳐가면 너도 따라서 서서히 조금씩 그쳐가겠지. 지겠나 봐. 그만 마셔야 될 것 같아. 와, 이거 뭔가 엄청 그때의 기억이다. 그때의 기억이다. 그쵸? 저도 연습생 때 이 하이라이트님들 노래 진짜 많이 듣고 연습도 많이 하고 막 했었거든요. 취했나봐 그만 마셔야 될 것 같아 뭐 비가 떨어지니까 나도 떨어질 것 같아 뭐 이러잖아. 맞죠?
추억의 노래. 이거 국민곡이잖아요, 그죠? 랩을 해달라고? 취했나봐 그만 마셔야 될 것 같아. 비가 떨어지니까 나도 떨어질 것 같아. 뭐 네가 보고 싶다거나 그런 건 아니야. 다만 우리가 가진 시간이 좀 날카로울 뿐. 맞아요. 양요섭님 카페인 불러달라고? 어? 불러볼까요? 이거 숨 엄청 차잖아요. 소고 가져와라. 언더 카페인 이거. 맥도날드에서 투게더 팩 먹고 다양한 레고랜드 선물까지. 맥도날드 가자. 또? 또? 또 뭐야? 이거 아닌데? 카페인 인스턴트 없나? 추억의 노래다 이것도. Can't sleep tonight 버전. 늦었네 자야 되는데 머릿속에 향은 벌써 다 샜어. 어떻게든 잠들어보려 했던 샤워도 또다시 했어. 천장에 네 얼굴이 자꾸 그려지고 끝나버린 우리 스토리가 담긴 책이 펼쳐. 넌 떠나간 후에도 날 이렇게 괴롭혀. 어쩌다가 내가 이렇게까지 괴로워. 건지 내가 뭘 잘못한 건지 우리가 왜 이별인 건지도 모르는데. 'Cause you like a caffeine. 나 밤새 잠 못 들고 심장은 계속 뛰고. 그러다가 또 네가 너무 믿고. Like a caffeine. 멀리 하려고 해도 잊어보려고 해도 그럴 수가 어쩔 수가 없잖아. You're bad to me. So girl you like a caffeine. You're bad to me. So bad to me. Oh girl you like a caffeine. You bad to me, so bad to me. Yeah. 숨 쉴 때마다 네가 그립다. 같은 하늘 아래 있다. 생각하니까 더 미친다. 저기 창문 밖에 투는 연인들이 보여. 지난 우리 모습 같아. 눈물 보여. 이봐요. 날 봐요. 널 붙잡을 기회도 내겐 줄 수 없었니. 그렇게 쉽게 끝나버릴 가벼운 사인. 잖니 아님 내 착각인 건지 우리가 왜 이별인 건지도 모르는데. 'Cause you're like a caffeine. 나 밤새 잠 못 들고 심장은 계속 뛰고. 그러다가 또 네가 너무 믿고. Like a caffeine. 멀리 하려고 해도 잊어보려고 해도 그럴 수가 어쩔 수가 없잖아. 함께 했던 시간 돌아보면 웃음이 나와. 와, 이거는 제가 갑자기 불렀는데 조금 좀 익숙해 보였죠. 이거는 제가 옛날 연습생 때 이거로 평가 본 적이 있어요. 이걸로 You bad to me, so bad to me. 와, 그때 추억이 갑자기 확 되살아나서 과몰입했어요. 돈 주고 들어야 하나 아니냐, 이거 진짜 맞나. 카테인 과다 출혈로 주님 곁으로 한 명 갑니다. 뭐야 웃겨. 왜 이렇게 웃겨. 오빠 러비나 불러주세요. 그거 하면은 거의 이 지붕 뚫어지지 않나요? 이거 평가 후기 궁금. How old are you? I'm 32. 연습생 때 몇 살이었어요? 제 연습생 때 한 3년 정도 해서 21살 때부터 했죠. 혹시 좋아하는 일본 노래가 있나요? 좋아하는 일본 노래요? 좋아하는 일본 노래, 저, 가만히 눈을 감고, 그거는 모든
한국 아이돌 보컬 분들이 한 번쯤은 일본 가서 공연하시는 노래 아닌가요? 길링을 왔습니다. 잘 왔어요. 우와, 21살 때부터요. 네, 21살 때부터 해서 21살 때, 22살 때, 그리고 23살 때 관두고 1년 쉬었다가 24살 때까지 했어요. 가만히 눈을 감고 한번 불러볼까요? 오, 나 중학교 때 나 노래방에서 엄청 많이 불렀었는데. 이거 근데 하면은 지붕 뚫어질 것 같은데. 이것도 너무 높으면은 중간에 끊을게요. 좀 이해 좀 부탁드려요. 에고, 고생 많으시진 않으셨나요? 연생 때요? 재밌는 추억이죠. 저한테는 지금 굉장히 크리에이터에게 멤버 전용 팁을 받고 싶다면 지금 채널 멤버십에 가입하세요. 우와, 듣고 싶어요. 맛있는 멸치에 칼로리만 쏙. 이렇게 어깨가 아프지 오늘? 멸치대로 탄생. 이것도 딱 음질이 좋진 않은 것 같은데. 아침에 와 눈을 떠 뭐지? 그대의 작은 흔적이 내 곁에 있어 메마른 내 입술에 스친 잊었던 하얀 숨결이 차가워져 기억은 나누어지는 어쩌면 부서진 채 사라질까 내일은 또 오게 되겠지 세상은 여전한가 봐 그댄 어떤가요 언젠가 나를 슬프게 했던 그대 울던 얼굴 다시 나의 볼을 적시면 지워버리려고 기도했던 날들 내 마음이 내 눈물이 그대를 기억하고 있어 Your love forever 가만히 눈을 감고 닿을 듯 가까이 계절이 변해가듯 무심한 내 영혼을 지나쳐버린 달도 여기까지 여러분 그 제가 노래를 고음을 지금 지를 수가 없어서 살짝 뛰어서 불러서 고음이 깨끗하지 못한 점 양해 부탁드립니다. 노래 또 뺏으셨네. 이 곡이 일본 버전이 있잖아요, 그죠? 소레다 케데이 이거잖아요, 그죠? 헐, 코인 노래방에 가둬두고 10만원어치 넣어드리고 가둬서 노래방 잘 어울린다 인정. 잘 어울리나요? 하루 종일 노래만 부르게 하고 싶다. 동방신기 선배님 노래 한 곡 불러주세요. 동방신기 선배님 노래 보이죠? 옛날에 연습생 때 해본 적 있는 것 같은데 진짜 오빠 노래 부를 때 표정 너무 저 얼굴 다 찡그려지잖아요. 일본어로 부르시는 거 너무 좋다. 일본어 소레다 케데이 이거죠. 쥐고 흔들 게 없다 슬퍼서 내 벽살 치는 집 믿어요. 아 동방신기 노래님들 동방신기 노래님들이 동방신기님들 노래 저 옛날 연습생 때 노래 연습했던 거 하나 있어요. 하나 불러볼게요. 이것도 다 아실지 모르겠네.
K-POP 고위분들은 아실 수도 있겠다. 어깨가 아프죠? 아, 어깨 아파요. 오늘 왜 아프죠, 어깨? 왜 그 네 방의 고양이? 하루만 네 방에. 이건 멜로디가 들어가 있는 것 같은데. 한번 해볼게요. 맞춰봐. 와, 진짜 이거 노래방 아예 아니야. 이게 최선인가? 이게 최선인가 보네요. 노래방이다 거의, 그죠? 진짜 추억의 노래다. 이거 아시는 분들 많은 것 같은데. 맞네요. 그죠? 이 노래 굉장히 좋지 않아요? 저희가 연습생 때 불렀었어요. 이것도 연습곡으로. 표정 중독 중에 또 인상 썼구나. 여러분 그거 알아요? 이거 갑자기 비 노래 좀 불러볼라 했는데 갑자기 약간 연습생 때 불렀던 노래 이런 걸로 갔으니까 이것도 한번 불러볼게. 이것도 거의 연습생들의 바이블이라고 할 수 있어. 이거 진짜 아는 분들은 오랜만에 불러볼게요. 이건 거의 연습생 보컬을 다 부르고 하는 거거든요. 너무 좋다 이 부분도.
After all we've been through, I still believe my life is right here with you. So just hold on, and it won't take long. I hope that you can love me when the pain is gone. Don't want us to fall through the cracks of your broken heart. Ooh, don't want us to fall through the cracks of your broken heart. 좋죠. 크레이그 데이비스는 아니고 에릭 베넷. 예, Cracks of My Broken Heart입니다. 좋죠. 요즘 추억에 잠겼어. 감자탕에 소주 한잔 하고 싶다. 네, Broken Heart. 오빠 Your Song, Never Say Goodbye. 와, 추억의 에릭 밴드 맞죠? 이거 완전 요즘 연생분들도 이런 거 부르려나? 뜻은 모르겠지만 슬픈 걸로. 실현당한 남자 같아요. 깨진 심장의 조각이라는 게. 스틸리 유디도 불러줄까요? 여러분들은 가요 불러드리는 걸 더 좋아하잖아요. 스틸리 유디 뭐였더라? 스틸리 들어봐야 할 것 같은데. 이것도 연습했던 레슨 봐서 모두가 늘리던 그 순간에 꿋꿋이 기준을 지켰습니다. 정확하게, 편리하게, 신속하게 믿을 수 있는 기준을 드립니다. 스탠다드 Q. 이거는 완전 추억이 막 느껴져요. 배터리 다 닳았어, 마우스. 이거는 가사를 제가 잘 모를 수가 있습니다. 오빠 눈에 점이 보이죠? 여기 좀 있어요.
I like the kick in the pink tank of Saturday. If you like the way I'm thinking, baby, we get it. Maybe skinny at times, but I fell through rhymes. Pass me the mic and I'm a gravity. This is the delicious way that I'm kissing on it. 이건 다 까먹어버렸네. I don't care what you might think about me. You can vibe without me if you want. I could be the one to take you home. Baby, we could work the night alone. If I never get down, it wouldn't be a letdown. But sugar, don't forget what you already know. 다 까먹었어요. 제이슨 마저의 Kick in the Pink 추억 팝송. 그래, 그 시절 나 연습할 때는 다 했던 노래인 것 같아. 다들 웃네. 추억에 잠겼나 보다. 다 나랑 비슷한 나이대인가 본데요? 한 세 곡만 더 부르고 오늘은 마무리하는 걸로 할까요? 나 어깨가 너무 아파. Kick in the Pink. 요즘은 노래 뭐 부르려나? 팝송? 외국에 살았어요? 아니요, 외국에 안 살았습니다. 어깨 눈치 챙겨. 약간 신나는 거 없을까? 요즘 동년배들은 뭐 듣나? 이거 한 개 불러볼게요. 이것도 얼마만인지 모르겠는데. 크리에이터에게 멤버 전용 이틀을 받고 싶다면 지금 채널 멤버십에 가입하세요. 크리에이터에게 멤버 전용 이틀을 받고 싶다면 지금 채널 멤버십에 가입하세요. 이거 왜 19세요? 커피의 끝. 이거 왜 19세요? 남기다. 맥심 TOP 클라우 피니쉬. 아, 여기도 부른 데구나. Watching on the couch, just chilling in my snuggie. Click to MTV so they can teach me how to doggy. Cause in my castle, I'm the freaking man. Oh, oh. I said it cause I can. Today I'm doing, not doing anything. I just wanna lay in my bed. Don't feel like picking up my phone. Leave a message at the tone. Today I swear I'm not doing anything. Nothing at all. Ooh, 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 ooh. 다 까먹었네요. 이거 팝송은 못 부르겠다. 여러분, 휘파람은 저 못 부려요. 여러분, 예성, 그 슈퍼주니어 예성님의 문 열어봐라는 노래 아시나요? 나 그 노래 한번 불러봐야겠다. 그 노래를 제가 요즘 많이 들었거든요. 근데 너무 가사가 너무 슬퍼. 그거 한번 불러드릴게요. 가사가 너무 슬프더라고요. 이거 가사 한번 잘 들어보세요. 가사가 너무 슬퍼. 핑계가 필요해.
편의점 앞에서 술을 조금 마셨어. 정말 조금인데도 세상이 흐려지는 게 좀 취한 것 같아. 시계를 잃어버렸나 봐. 한쪽 팔이 허전해. 바라보다 알았어. 시계 탓도 아니고 내 팔 위에 있던 네 손 하나. 느낄 수 없단 건 내 가던 길인데 어떻게 이렇게 네가 좋아하는 게 많았는지. 손에 잡히는 대로 슬기운에 사긴 샀는데 넌 아직 그곳에 사는지. 문 열어봐. 내가 여기 왔잖아. 왜 몰라. 네가 좋아하던 화분에 꽃도 조금 샀는데 이것 봐. 네가 사준 셔츠에 네 향기 빼고 모든 게 돌아왔는데 너만 없네. 문 열어봐. 이거 가사 너무 슬프죠? 가사 들었어요? 아, 이거 약간 스토커 재질이요? 이미 열배 올라올 때부터 문 열고 고개 내밀고 좀 무서워요. 아, 그렇게 생각할 수도 있겠다. 저는 이게 뭐 약간 이런 여자분이 이사를 간 거죠. 그렇게 생각했어요. 약간 무서운 거구나. 그러니까 뭔가 저는 이사를 가버린 걸로. 죽은 거 아니죠. 그냥 헤어진 거죠. 이거 뭐 제가 쓴 건 아니라 모르겠는데 이 저는 뭐 가사 좋은 구절이 있더라고요. 네가 사준 셔츠에 네 향기 빼고 모든 게 그대로 있는데 너만 없네. 뭐 이런 가사가 너무 슬프더라고요. 약간 스토커 재질이구나. 내 감성이 약간 바뀌었어. 이게 그런 느낌인지 몰랐어요. 그럴 수도 있겠다. 근데 네가 사준 셔츠에. 아, 셔츠 좀 빨라고요? 왜 이렇게 웃기냐. 다들 완전 장난꾸러기구먼. Why suit you? 오빠 놀리는 머신. 맞아요, 집착 재질이에요. 네. 내가 이 노래를 이제 다시는 가사를 좋게 들을 수 없게 돼버렸어. 한 곡만 더 부르고 끝낼까요? 장난꾸러기들이야. 셔츠 빨아가 너무 웃겨. 그러니까 내가 가사 이해한 감수성 다 훼손됐어요. 다들 찾아가봐. 나도 알고 싶지 않았음. 한쪽 팔이 허전해서 시계를 잃어버린 줄 알았는데 이제 네 손이 없는 거지. 그런 가사가 있더라고. 오 민주 감성 파괴하기 가지마요. 아니 계속 나 계속 하고 싶은데 어깨가 너무 아파. 오늘 왜 이러지? 아이고. 이 노래 들으면 웃길 듯. 셔츠 다운이도 세탁하면 냄새 날지도. 실내 건조용으로 하면 냄새 안 날 수도 있을 것 같은데. 무서워. 나 왜 무서워. 잠 안 온다 규. 다음 주에도 라방 켜줘요. 잃어버린 시계가 롤렉스였으면 우는 거 아님? 다들 왜 그러냐고. 어깨 귀신.
나 어깨 좀 주물러줘요. 다들 가사 해석에 진심 들여. 왜 이렇게 다들 왜 이렇게 웃겨요? 다들 재밌는 스타일이네. 재밌다. 롤렉스면 킹정이지? 오. 롤렉스도 아닌 게 무거운 척이야. 감동이 없어, 이 노래. 진짜. 왜 이래, 나를. 왜 이렇게 웃기냐? 어깨 일로 보내보여. 귀신 쳐내면 끝이에요. 재밌는 스타일이야, 다들. 싸늘하다. 어깨 너무 아파요. 한 곡만 더 부르고 가야겠다. 오늘 나 어깨 아파서 좀 이해해주세요. 갸 웃겨? 뭐가 갸 웃겨? 롤렉스? 다들 웃기는데 진심. 그러니까 지금 웃기기 대회 중인가요, 우리? What's wrong with your shoulders? I don't know. Just hurt. 상의 사이즈 저는 105, 110 입습니다. 아, 공대생들 힘내라. 지금 21세기에 우리 청명님 어깨도 못 주물러. 뭉치 나왔어. 마지막 노래. 네. 어깨에 롤렉스 쳤나? 그니까 너무 무거워. 다들 너무 웃겨요. 다들 재밌는 스타일이야. 내 감성을 비록 조금 파괴했지만 그래도 재밌는 스타일이에요. 오빠 편지랑 등등 보내고 싶을 때 어떻게 해요? 여기로 지금 하고 싶은 말 하세요. 편지, 제가 편지를 받을 곳이 사무실로 보내야 되나? 감성 파괴자들. 이제 감성 파괴자들이라고 부를 거야. 이제 나 발라드 부르면 무조건 다 감성 파괴할 거지. 맞지? 어깨 플렉스, 어깨 롤렉스. 그럼 가지 마. 아, 말고요. 뭐. 헤어지지 말자도. 여러분, 이렇게 오늘 나랑 놀고 나면 잘 때 헤어지지 말자 한번 들어야 되는 거 당연한 건 거 알죠? 마지막 거 뭐 할까? 아니, 그, 여기로 하라는 이유가 뭐냐면, 제가 받을 곳이, 제 집 주소를 좀 알려드리긴 좀 그렇잖아요. 그죠? 그, 사무실로 알려줬는데, 제가 사무실에 자주 가지를 않아가지고, 그니까, 다들 하이에나처럼 감성 노래 그래. 근데 하이에나, 난 이제, 약간 이거를 피해갈 수 있는 노래 불러야 돼. 감성 파괴 다들 지금 장난꾸러기들 다, 분명히 내가 뭐 부르잖아? 그러면 바로 또 롤렉스 막 이러면서 그럴 것 같은데. 그대라는 시를 불러볼게요. 남자 키로. 태연님 노래인데 잘 부를 수 있을까? 잘 부를 수 있을까요? 유튜브 프리미엄에서 남자 키인데 이게 키가 나한테 맞는지 모르겠어요. 백그라운드 재생으로 끊김없이 들으세요. 이거는 우리 다 좋아하는 노래잖아, 그죠? 오빠 먼저 집 앞으로 나오래매. 감성 파괴하지 마세요. 시작됐구나. 이게 여기 박자가 없어가지고 초반에 좀 박자 못 맞추도록 할 수 있습니다. 이모 아까 석박지 추가, 석박지도 추가했어? 언제부터인지 그대를 보며
이 모토로서. 아니, 아까. 아니. 아니, 아까. 립싱크 댓글 봤거든요. 너무 웃겨. 못하겠어요. 이 노래 못하겠다. 웃겨가지고. 너무 웃겨. 아니, 웃겨서 못하겠잖아. 이거 맞아. 아니, 운명이라고 난 웃길래 했는데. 아, 누가 갑자기 그거 아까. 아니, 누가 아까 갑자기 내가 그 어떤 남자분이 부른 거 나왔는데 내가 깜짝 놀랐는데 갑자기 립싱크 논란이라잖아요. 뭐야. 아 더워. 아, 나 이건 못 부를 것 같아 오늘. 아무래도 이거 부르면 나 이거 계속 웃습니다. 아, 웃겨가지고 갑자기. 아니, 집중이 안 되잖아. 갑자기 집중이 안 되잖아요. 너무 웃기네. 어우, 어깨도 아프고 웃기고 막 정신이 하나도 없어. 잔둔주 됐어? 그러니까 나 이거 잘 불러볼라 그랬는데 망했어. 아, 맞아요. 잘 불러볼라 그랬는데. 왜 이렇게 웃겨. 아니, 부르려 했는데. 너무 웃겨. 그러니까 나 이거는 못 부를 것 같아요. 프레쉬 yourself. 어우, 더워. 나 부채질 좀 해야겠다. 부채질. 한번 불러볼게요. 나 이번에 진짜 도전. 이번에 웃으면은 그냥 오늘 꺼야겠다. 깨졌어 이제. 못하겠다. 너무 웃겨서 못하겠다. 지금 뭐 호흡 숨 쉬는 것도 다 아무 때나 막 쉬고. 못하겠다. 웃겨가지고. 안녕하세요. 어우, 더워. 이제는 웃겨가지고 못하겠어요. 이거 맞고 그래 인정 못함? 그럼 하나만 더 할까요?
근데 웃겨가지고 못하겠어요. 언제쯤이면 하나 불러볼게. 한 개만 더 부르고. 아 진짜 너무 웃겨. 멘탈 흔들려서. 너무 웃겨. 얼굴도 터질 것 같고 너무. 근데 지금 이것도 웃길 것 같아요. 그걸 말하면 어떡해. 우리는 그걸 말하면 어떡해. 스포일러 말고 스크린 타임 마스터가 되세요. 푸짐한 상품이 쏟아져요. 스크린 타임엔 M&M제. 어깨 아파. 이거 한번 불러볼게요. 보고 싶어 잘 지내란 말이 무색해질 만큼 오랜 시간 함께 해온 추억들이 한 장의 폴라로이드 사진처럼 가슴 한 켠에 남는다. 미안해 잘못했어. 용서해란 말이 그리워질 만큼 놓아 있던 시간이 항상 생각나. 항상 후회되고 그리워. 어쩌다 너와 마주칠 땐 숨이 턱 막혀. 언제쯤이면 우리 따뜻한 인사와 함께 서로 웃으며 안부를 묻는 그런 사이가 될까. 언제쯤이면 그럴 수 있을까. 여기까지. 구질구질하게 해야 제맛이지? 방금 구질구질했어요? 처연했어요? 노래 좋아요. 이거는 윤현상님의 아이유님이랑 듀엣을 부른 노래네요. 언제쯤이면이란 노래입니다. 다시 만나. 우리 그런 사이 아니잖아. 장미 짝짝짝짝짝. 오늘 우참 실패. 지금 일단 아까 거기서부터 집중력이 다 무너졌어. 집중력이 무너져버려서. 그리고 배고파졌어. 웃겼더니. 언제쯤이면 우참할 수 있을까. 헤어지지 말자 불러주세요. 제 노래는 뭔가 이렇게 좀 오피셜하게 부르고 싶습니다. 좀 이해 부탁드릴게요. 좀 좋은 자리에서 라면물 올려? 라면물 왜 올려? 배고프다 해서? 난 아직도 잔업을 하고 있다. 열일 중이시군요. 오, 12시 30분 지나네. 어째 그것마저 감미로운지. 언제쯤이면 우참할 수 있을까. 까다롭네. 오피셜한 공연도 부탁드립니다. 언젠데. 그니까요. 오빠 자려고 누웠는데 립싱크 생각나서 운참한다 안한다? 운참할 것 같아. 아니 나 스스로 약간 이불킥 할 것 같아요. 문 열어봐 내가 치킨 사왔어. 문 열어봐 내가 치킨 사왔어. 왜 몰라. 막곡 샤이니. 이거 진짜 막곡. 이제 하고 안 할 거예요. 막곡 샤이니 님 노래는 Don't call me, Don't call me 이런 거 아닌가요? 샤이니 님
샤이니님 잔잔한 노래를 제가 기억이 안 나네요. 알았어, 구질구질하게 안 볼게. 어, 미안해요. 그렇게 말하는 얘기는 아니었어. Don't call me 늦은 밤 집요하게. 종현님의 노래를 불러볼까요? 근데 제가 종현님 노래도 잘 몰라서. 내 출렁이 싫어요, 살려줘요, 나도. 누너의 투명 우산 트로트 신나는 걸로. 나 근데 지금 아예 폴킴님 노래 불러주세요. 폴킴님 노래? 폴킴님 노래 뭐 있죠? 재현 불러볼까요? 재현 있었는데 이거는 제가 좀 알아요. 이랬는데 모를 수도 있긴 해. 맛있는 멸치에 칼로리만 쏙 뺐다. 멸치대로 탄생. 물감이 번져가. 다시 물감이 번져가는 듯 하루씩 또렷해져. 거꾸로 시간이 흐른 듯 오히려 선명해져. 기억의 강을 건너면. 애플 뮤직의 복원함에서 기억의 강을 건너오면을 찾을 수 없어. 시리 켜졌어. 뭐야, 어디야? 메마른 두 입술 길었던 이야기만큼 허무했던 우리의 안녕. 익숙함이 준 당연함 속에 우리 사랑은 야윈 달처럼 희미해져. 진심이 아닌 모진 독설로 그리 서로를 아프게 했던 시절. 좌우게 쌓인 무관심 속에 우리 사랑은 시든 꽃처럼 초라해져. 얼마나 소중한 줄 모르고 쓸쓸히 바래진 너와 나의 계절. 창피해. 아, 집중이 안 됐어요. 너무 창피해. 아니, 갑자기 시리가 왜 켜지냐고. 시리 켜지니까 갑자기 집중이 안 돼서 숨이 넘어갈 것 같고 그랬다고요. 이거는 안 부른 걸로 쳐줘요. 안 부른 걸로 쳐줘요, 제발. 시리가 왜 켜지냐고 집중하고 있는데. 아, 제발. 아, 자야겠다. 자야겠네요. 아니야, 이제 갈 거야. 나 너무 창피해서 안 되겠어, 이제. 너무 창피하고.
너무 창피하고 오늘 나 너무 감성도 파괴도 다 됐고 내가 좋아하는 가사도 갑자기 스토킹 돼가지고 잃어버렸고 갑자기 립싱크 논란이 일어났고 내 어깨에 롤렉스 잡고 이래서 자라 본데 시리가 진짜 나온 거는 그러니까 내가 이 화면이 먼저 시리가 대답을 하기 전에 시리가 뜨더라고서 아 망쳤다 이랬죠. 나도 웃기다. 여러분 갈게요. 동콜미 막곡으로 하면은 나 이제 앞으로 잡은 못해요. 현타 와가지고 못해요. 나 갑니다 여러분. 여러분 잘 자요. 안녕. 오늘 이상했던 일 다 잊어줘요. 끕니다. 안녕.